துயரமேத்தர் துன்ப இன்ப வினைகளாய் அவையல்லனாய் உயர நின்றது ஓர் சோதியாய் உலகேழும் உண்டு உமிழ்ந்தான் தன்னை உலகேழும் உண்டு உமிழ்ந்தான் தன்னை அயரவாங்கும் நமந்தமர்க்கு அருணஞ்சினை அச்சுதானை தயரதற்கு மகன் தனையன்றி மற்றிலேன் தஞ்சமாகவே ஆழ்வார் திருவடிகளே சரணம். பக்தாமிருதம் விஸ்வஜனானுமோதனம் சர்வார்த்ததம் ஸ்ரீ ஷடகோபவாங்மயம் சஹஸ்ரசாகோபநிஷத் சமாகமம் நமாம்யஹம் திராவிட வேதசாகரம். பாகவதோத்தமலாரா, துயரமே தரு துன்ப விண்ப வினைகளாய் அவை எல்லனாய் உயர நின்னதோர் சோதியாய் உலகேழு முண்டு முழுந்தான் தன்னை அயரவாங்கு நமன்னமர்க்கு அருணஞ்சினை அச்சுதன் தன்னை துயரதற்கு மகன் தன்னை எண்ணி மத்திலேன் தஞ்சமாகவே. ஆழ்வார்லு சம்சார வர்த்தகமைனட்டுவண்டி ஐஸ்வர்யாலனி பொந்தினட்டுவண்டி வாரு, ஈ சம்சாரம்லோ உன்னவே நிஜமனி நம்மினட்டுவண்டி வாரு, ரஜஸ்தமோ குணாலதோ கூடின பந்துவர்க்கால்னி ஆசிரயின்சி தத்வாரா சுகாலனு பொந்துதூ உன்னட்டுவண்டி வாழனு, வாழே தமனு ரக்ஷிஸ்தாரு அனே மார்க்கன்லோ உன்னவார்னி அனுசரின்சக்குண்டா, தானி மீத ருச்சி அனேட்டுவண்டிது லேக்குண்டா, நேனு அசகாய சூருடையினட்டுவண்டி சத்ய தர்ம பராக்கிரமுடையினட்டுவண்டி தசரத சக்கரவர்த்தி குமாருண்ணி தப்ப வேறொக்கர்னி நேனு ஆபத் பந்துவுல்லாக ஆசிரயின்சனு. அட்டுவண்டி வாரி யொக்க மிகிலின வாரி ஸ்னேகமு கண்ண நாக்கு ஆ தசரத தனையுடையின ஸ்ரீராமச்சந்திரனி யொக்க வாத்சல்யமே காவாலி, ஆயன யொக்க சரணாகதினே நேனு கோருக்கொண்டு நானு, ஆயன தப்ப நாக்கு ஒக்க திக்கு லேது அண்டு மனக்கி கூட அலா உண்டமனி உபதேசம் செய்துனாரு ஈ பாசுரம்லு. எந்துகண்டே ஈ சிருஷ்டிலோ உன்ன சகல பதார்த்தாலு பதார்த்தாலலோ அந்தர்யாமுலு கானி மரொக்கட்டி கானி மரொக்கட்டி கானி அன்னி கூட நஷ்யமானங்க அயிபோத்து உண்டை, சூக்ஷ்ம தசலோக்கு வெள்ளி போத்தை. சனாதனங்க உண்டேவாடு எவரு? சுவாமி ஸ்ரீமன்நாராயணன். அர்ஜுனுடு கூட ஈ விஷயம்லோ பிரமப்பட்டாடு, சுவாமி மன இத்தரம் கலசே கதா ஜென்மிச்சாமு, மரி நுவு எக்கடெக்கடவோ விஷயால் செப்துனாவே, இமம் விவஸ்வதே யோகம் புரோக்தவானஹமவ்யயம் விவஸ்வான் மனவே பிராஹ மனு ரிக்ஷ்வாகவே ப்ரவீத். எக்கடோ சூரியடிக்கு செப்பியானோ விவஸ்வ, ஆ விவஸ்வந்துடே சூரியடு மனுவுக்கு செப்பாட, மனு இக்ஷ்வாக்கு செப்பாடு, இலா ஈ யோகசாஸ்திரம் அந்தா நா த்வாரானே வச்சிந்தாவு, அசலு நீ ஜன்ம எப்படு நா ஜன்ம எப்படு மன இத்தரு வயசேமிட்டி அனி பிரமலு அடிகாட்ட. இப்படு சுவாமி செப்பாரு, ஜன்ம கர்மச்சமே திவ்யம் அர்ஜுனா, பகூனிமே வியதீதானி ஜன்மானி தவச்சார்ஜுனா, நீக்கு நாக்கு அநேக ஜன்மலு ஜரிகிப்போயே, காணி தான்யஹம் வேத சர்வாணி நத்வம் வேத்த பரந்தப அவன்னி நாக்கு தெலுசுனு நீக்கு மாத்திரம் அவி தெளியவு அனி. ஆ விதங்க ஈ லோகம்லோ எந்தரெந்தரோ பந்துவுலு மனக்கு கனபடுத்துனாரு.
అలాంటి వారి యొక్క నడకలో వారు చూపించేటువంటి ఆశలలో పడకుండా ఆ జాలము అంటే ఆ వలలో చిక్కుకోకుండా లోకబాంధవుడు లోకాన్నంతా కూడా తన కుటుంబంలాగా చూసి ఎంతో ప్రేమిస్తూ ఉన్న శ్రీరామచంద్రుని తప్ప వేరొక్కరిని నేను శరణు వేడను అంటూ ఈ పాశురంలో మనకి తెలియజేస్తున్నారు. తుయిరమే తరు తుంబ వినయిగడాయ్, అంటే తుయిరమే దుఃఖాన్నే ఇచ్చేటువంటి ఈ పుణ్యపాపరూప కర్మల నిర్వాహకుడు దీనికి కానివాడు, అవై అల్లనాయ్. ఈయన పుణ్యము పాపము ఈ రెండూ కూడా ఎలాంటివి, పుణ్యపాపే విధూయ, ఈ రెండింటిని వదిలించుకోవాలండి. పుణ్యమేమో బంగారు సంఖ్యలు, పాపము ఇనప సంఖ్యలు. ఏదైతే ఉంది మనిషిని కట్టిపడేయడానికి, పుణ్యం వస్తే ఏమవుతుంది, మళ్ళీ జన్మ వస్తుంది, మళ్ళీ అనుభవించాలి. ఆ జన్మతో పాటు దాన్ని అతుక్కుని వెంటాడేటువంటి దుఃఖాలు కూడా ఉంటాయి. కాబట్టి పుణ్యం ఉందంటే పూర్వజన్మ విభవ వ్యయలబ్ధా సంపదో విపద ఏవ విమృష్టా, పూర్వపుణ్యం వల్ల వచ్చినటువంటి ఆ సంపదలన్నీ కూడా చివరికి దుఃఖాన్నే ఫలితంగా కలిగి ఉంటాయి. అవి ఉన్నంతకాలం బాగానే ఉంటాయి, దాని చుట్టూరా అందరూ చేరతారు. ఎప్పుడు సంపద కలిగినా అప్పుడు బంధువులు వస్తూనే ఉంటారు. వీరిని వదిలించుకోవడానికన్నా స్వామి దీనికి ఏది కూడా అంటనటువంటి వాడు పరమాత్మ, సుఖ దుఃఖ పుణ్యపాపాలను రెండూ కూడా అంటనటువంటి వాడు అవ ఎల్లనాయ్, ఆ కర్మలకు వశము కాకుండా ఉయర నిన్న దోర్షోదియాయ్, సమస్త వస్తువులకు పైభాగాన ఉన్నటువంటి ఒలగేరుముండం ముడుందాహంతన్నై, సప్తలోకాలను కూడా మృంగి బయలు పెట్టినటువంటి వాడు. శ్రీకృష్ణ భగవాను యొక్క గొప్పతనం, శ్రీమన్నారాయణ యొక్క గొప్పతనాన్ని చెప్తున్నారు. సమస్త లోకాలన్నింటినీ మింగివేశాడు, మళ్ళీ సృష్టి ఆది చేసేటప్పుడు ఇవన్నీ తన నోటిలోంచి కూడా బయటకు తీసినటువంటి వాడుట పరమాత్మ. ఎలా జరుగుతోంది, వటపత్రశాయిగా ఉన్నప్పుడు ఆ మార్కండేయ మహర్షి దర్శించాడు. ఆయన చూసి వచ్చి చెప్పాడు, బాబోయ్ ఈ చిన్ని బాలుని లోపల అనేక లోకాలు ఉన్నాయి అని. అంతటి మహానుభావా, ఉలగేడుముండ ముడుంతాంతన్నై అయరవాంగు అమర్తన్నమర్క్, మోహించేటట్లుగా ప్రాణాన్ని ఈడుస్తూ ఉన్నటువంటి అరుణంజినై అచ్యుదందన్నై, యమభటులకు అపరిహార్యమైన విషయము వంటి వాడు. యమభటులు కూడా భగవాను యొక్క భక్తుల దగ్గరికి రాలేరు, వారికి చిక్కనటువంటి వైభవం కలిగిన వారు స్వామి భక్తులు. మనకు చూశాం అజామిళోపాఖ్యానంలో, ఆ అజామిలుడనేటువంటి వాడు ఎంతో దుర్వృత్తాలు కలిగి చివరకు మరణకాలంలో తాను పిల్లవాడిని నారాయణ అని పిలవడం మొదలుపెట్టాడు. నారాయణ నారాయణ, నీళ్లు తీసుకురా నారాయణ, ఇదితే అదితే నారాయణ నారాయణ అంటూనే చివరిలో వాడు ప్రాణాన్ని వదిలేశాడు. అంత్యకాలంలో భగవన్నామస్మరణ చేస్తూ ప్రాణాలు వడ్డాడని చెప్పి విష్ణుదూతలు వచ్చారు. ఇంతవరకు పాపాలే చేశాడు కాబట్టి యమదూతలు వచ్చారు. వారిద్దరి యొక్క వివాదంలో యమభగవానుడే వచ్చి చెప్పాట, పరిహరా మధుసూదనస్య భక్తాన్, నారాయణుని యొక్క భక్తుల్ని వదిలిపెట్టండి రా, వాళ్ళ జోలికి పోకండి పోకండి అని తీర్మానం కూడా చేశాడు యమధర్మరాజు. కాబట్టి మోహము యమభటులకు అపరిహార్యమైన విషయము వంటి వాడు. అరుణంజినై అచ్యుతంతన్నై, అటువంటి స్వామిని తయరదర్కుమగన్, ఎవరు వాడు, దశరథుని యొక్క తిరుక్కుమారుడు ఆ శ్రీరామచంద్రుడు కదా,
ఆ పెరుమాళ్లను వదిలిపెట్టి మగంతన్నయ్యన్ని మత్తిలేం తంజమాగవే, ఇంకొకరిని నేను రక్షకంగా పొందలేను, తలచి ఉండలేదు అని ఆళ్వార్లు కటాక్షిస్తున్నారు. లోకంలో ఎందరో ధన మదాంధులు ఉండవచ్చు, లేదా బంధువర్గాలు ఉండవచ్చు. వీళ్ళందరూ రక్షకులని చెప్పి వాళ్ళను వెంబడ వెళ్ళి మోసపోయి బాధపడడం కన్నా సకల లోక రక్షకుడు, ఆపద్ బాంధవుడు, జగద్భర్త అయినటువంటి నారాయణునే నేను నమ్ముతాను, అతడు ఈ పుణ్యపాప రూపమైనటువంటి కార్యాలను వీటికి అతీతుడు, అతనికి ఇవి ఏవి కూడా అంటవు. మరి అతను అన్ని లోకాల్లో ఉన్నాడు, అందరిలో ఉన్నాడు కదా అంటే, అందరిలో ఉన్నా మనకి ఉపనిషత్తు చెప్తోంది, ఆ పిప్పల వృక్షం మీద ఒకే చెట్టు కొమ్మ మీద రెండు పక్షులున్నాయి. అందులో ఒక పక్షి ఆ పండును తింటోంది, వేరొక పక్షి చూస్తూ ఉందిట. అంటే ఏమిటి, ఒకే శరీరంలో ఉన్నటువంటి ఆత్మ పరమాత్మలో ఈ ఆత్మ అనేటువంటి వాడు, వీడు ఆ పుణ్యపాపాలు రెండు అనుభవిస్తూ ఉంటే తినకుండా చూస్తున్నవాడు, ఏమీ పట్టకుండా ఉన్నవాడు ఎవరంటే పరమాత్మ. తయోహో అన్యః పిప్పలం స్వాద్వత్తి, వాడు ఆనందంగా రుచిగా ఆ సుఖదుఖాలను అనుభవిస్తూ ఉన్నాడు. అనస్న్యన్నన్యో తినకుండా అభిచాకసీతి, దాన్ని పరిశీలిస్తూ ఉన్నాడు. అలాగనే మన శరీరంలో పరమాత్మ ఉన్నాడు, జీవాత్మ ఉన్నాడు. జీవాత్మేమో సుఖదుఖాలు రెండు అనుభవిస్తూ ఉంటాడు, పరమాత్మ దాన్ని సాక్షి మాత్రంగా చూస్తూ ఉంటాడు కదా అని చెబుతున్నారు. ఓహో, అటువంటి పరమాత్మ కులంతారయతే తాత సప్త సప్తచ సప్తచ ఘటికాచల భూభాగే ఘటికామపియో వసేత్. అన్నిటికంటే ఆశ్చర్యం, ఒక్కొక్క ప్రదేశంలో ఒక్కొక్క స్థలంలో ఎలా పుణ్యం వస్తుందో చూడండి. కులాన్ తారయతే, నిజంగా మన కులాన్ని కూడా తరింపజేయబడుతుంది. ఏమిటిట, సప్త సప్తచ సప్తచ అంటే 3 ఏళ్ళు 21 తరాల వరకు బాగుపడతారట. మన వంశంలో ఎవరైనా ఘటికాచల భూగాగే ఘటికాచలం అనేటువంటి క్షేత్రంకి వెళ్ళి అక్కడ ఒక ఘటిక మాత్రం ఒక ముహూర్తకాలం నివసించినా చాలు, అంత పుణ్యం వస్తుందట ఆ ఘటికాచలం. షోళంగిపురం అంటున్నారు అక్కడ. సప్త జన్మ కృతం పాపం తక్షణాదేవ నశ్యతి, 7 జన్మలలో చేసినటువంటి పాపం వెంటనే క్షీణిస్తుంది. అలాంటిది మహాపుణ్యక్షేత్రాల్లో పుణ్యం ఎలా వస్తుందంటే 1 కి 10 అంతలుగా వచ్చేస్తుంది ఒక్కొక్కసారి. ఇప్పుడు మన తిరుమలకు వచ్చారనుకోండి, వాళ్ళు మామూలుగా వస్తున్నారనుకుంటున్నాం, ఇక్కడ బయలుదేరి స్వామివారిని చేరే వరకు ఏ ఏ ప్రయాసలు పడుతూ వస్తున్నారో అవన్నీ తపస్సు కింద లెక్కే. నడిచి వస్తున్నారు, క్యూలో నిలబడుతున్నారు, స్నానం చేస్తున్నారు, గుడి చుట్టూ తిరుగుతున్నారు, ప్రసాదం తీసుకుంటున్నారు, గోవిందనామోచ్చరణ చేస్తున్నారు, తమలాగా ఎంతోమంది భాగవతోత్తముల్ని దర్శిస్తున్నారు, కొండని చూస్తున్నారు, కొండలో ఉన్న అడుగడుగు విశేషాలు తెలుసుకుంటున్నారు. ఇవన్నీ కూడా ఏమిటి, ఇవన్నీ తపస్సే. అన్నిటికీ కూడా 10 అంతలు 10 అంతలుగా పుణ్యాన్ని వాళ్ళు సంపాదించుకుంటున్నారు. అటువంటి భాగవతుల పట్ల అపచారంగా ఉండవచ్చునా, మనకు వస్తాయిట. వాళ్ళు చేసినటువంటి అపచారాల ఫలితం ఏదైనా ఉంటే మనం గనక ఆ అపచారాల జోలికి వెళితే అవి మనకు వస్తాయి. పుణ్యపాపాలు రెండూ కూడా ఈ విధంగా ఉంటూ ఉంటాయి కనుక ఈ పుణ్యపాపాలకు లోను కాకుండా ఉన్నవాడు ఆ శ్రీమన్నారాయణుడు. ఆయన సప్తలోకాలను మృంగి బయట పెట్టినటువంటి మహానుభావుడు, యమభటులకు కూడా అపరిహార్యమైన విషయం వంటి వాడు. ఆ స్వామి యమభటులు కూడా ఇక ఏమీ కూడా ఏమీ చేయలేనటువంటి పరిస్థితి, దయానిధి అటువంటి వాడు. అందరూ కూడా దశరథ తనయుడైనటువంటి శ్రీరాముణ్ణి నేనాశ్రయిస్తాను, ఆయన వల్ల మనకి ఒక సుఖం కలుగుతుంది, ఆ దశరథ తనయుని వలనే మనకి గతి, వేరొక్క గతి లేనేలేదు. సుముఖం సుహృదం సులభం సుఖదం స్వనుజంచ సుఖాయ మమోగశరం,
అపహాయ రఘుత్వహమన్యమాహం నకథంచన కంచన జాతు భజే. అపహాయ రఘుత్వహం అన్యమహం తయరదర్కు మగన్ తన్నయ్యన్ని. చూడండి, ఇక్కడ ఈ తమిళ భాషలో ఉన్నటువంటి ఇదే పదాలని మళ్ళా సంస్కృత భాషలో ఎలా తర్జుమా చేశారు. అపహాయ రఘుత్వహం అన్యమహం. శ్రీరామచంద్రుడు దశరథ కుమారుడు కదా, ఆయనను వదిలి నకథంచన కంచన నేను ఏ విధంగా మరొక్కడిని ఆశ్రయిస్తాను అంటూ ఈ శ్లోకంలో మత్తిలేన్ తంజమాహలే ఇంకొకరిని రక్షకముగా తలచి ఉండలేదు, నేను ఆ శ్రీరామచంద్రుని ఒకడినే రక్షకంగా కలిగి ఉన్నానని ఢంకా కొట్టి చెప్తూ ఉన్నటువంటి ఈ పాశురం మనందరికీ కూడా అనేకమైనటువంటి మంగళాలను ప్రదర్శిస్తూ ప్రశాంతంగా అనుగ్రహిస్తుంది. యదా పశ్య పశ్యతే రుక్మవర్ణం కర్తారమీశం పురుషం బ్రహ్మయోనిం తదా విద్వాన్ పుణ్యపాపే విదూయ నిరంజన పరమం సామ్యముపైతి. అన్నీ కూడా తొలగించుకోవాలి. పుణ్యాన్ని పాపాన్ని రెండింటినీ పోగొట్టుకున్న తర్వాత మనం నిరంజనులమై దేనికి లోబడకుండా స్వచ్ఛంగా ప్రకాశిస్తూ పెరుమాళ్ళ సన్నిధికి వెళ్ళి పరమం సామ్యముపైతి పెరుమాళ్ళ దగ్గర ఆ సామ్యత్వాన్ని పొందుతారు అని చెప్పారు ఆళ్వార్లు. దీనిలో సందేహం లేకుండా చెప్తున్నారు. మిగిలిన వారందరూ వారు రక్షిస్తారు వీరు రక్షిస్తారని ఆశపడి అటు వెళ్తున్నారు. నేను ఆ విధంగా వెళ్ళను, మిమ్మల్ని కూడా వెళ్ళవద్దనే చెప్తున్నాను. స్వచ్ఛమైన మార్గము మీ పుణ్యపాపాలు రెండింటినీ వదిలించుకొని పరాత్పరుడైనటువంటి శ్రీహరి పాదపద్మాల్ని చేరండి అని ఈ దివ్యమైనటువంటి పాశురంలో చెప్తున్నారు. స్వామి దగ్గరికి వెళ్ళి రామా నువ్వే నాకు శరణు అని అంటే చాలుటండి. ఆయన ఆ శరణాగతిని ఎలా రక్షించాలో ఆ విధంగా రక్షిస్తాడట. మనం శరణాగతి చేయాలి అంటే ఏముంటుండాలి, మనకి ఆ ప్రపత్తికి మహావిశ్వాసం ఉండాలిట. స్వామి నన్ను రక్షించి తీరుతారు అనేటువంటిది ఆ మహావిశ్వాసంతో పరిత్యక్త మయాలంక అని విభీషణుడు చెప్పినట్లుగా ఏమిటి, నేను సమస్తము కూడా వదిలిపెట్టాను అంటే దుష్టులను వదిలిపెట్టాను, దుష్ట భావాల్ని వదిలిపెట్టాను. ఆ బంధువులందరూ కూడా ఆభాస బంధువులు, వారి జోలికి లేకుండా నిజమైన నిరుపాధిక బంధువైనటువంటి నీ పాదపద్మాల దగ్గరికి వస్తున్నాను అని విభీషణాళ్వార్లు శరణాగతి చేసినట్లుగా మనం కూడా పెరుమాళ్ళను గనక శరణాగతి చేసినట్లయితే శ్రీరామచంద్రుడు మన చేయి వదిలిపెట్టాడు. అయినా ఇతరులను నేను శరణు వేడడం ఏమిటి, స్వామి నిన్నే నేను శరణు వేడుతాను అని చెప్పినటువంటిది ఈ పాశురం లోకానికంతా కూడా ఈ శరణాగత ధర్మాన్ని శరణతత్వాన్ని కూడా తెలియజేస్తుంది. అందువల్లనే శ్రీమన్నారాయణ చరణౌ శరణం ప్రపద్యే అనే ద్వయార్థ ప్రతిపాదకంగా మనం ఈ విశేషాల్ని ఈ తిరువాయుమొళి మహాప్రబంధంలో వారి పాదాల దగ్గర శరణు వేడాలి, మిగిలినవన్నీ కూడా వృధాసుమ యోనిత్యం అచ్యుత పదాంబుజ యుగ్మరుక్మ వ్యామోహత తదితరాణి తృణాయమేని. ఆళ్వార్ల శ్రీసూక్తి ప్రకారమే భగవద్ రామానుజుల వారు అన్నిటినీ కూడా అచ్యుత పదాంబుజ యుగ్మరుక్మ వ్యామోహత పెరుమాళ్ల పాదపద్మాలు అనేటువంటి బంగారం మీద ఉన్న వ్యామోహంతో మిగిలినవన్నీ కూడా తృణాయమేనే గడ్డిపోచలాగా తలిచారు. అటువంటి భావన మనం ఏర్పరచుకున్నట్లయితే స్వామి యొక్క శరణు మనకు దొరుకుతుంది అని ఈ పాశురం ద్వారా తెలియజేస్తున్నారు భాగవతోత్తములారా. మనం నిరంతరం కూడా ఆ శ్రీరామచంద్రుని యొక్క పాద పద్మాలయందు మన మనస్సుని ఉంచి పుణ్యపాపాలు రెండిటికి ఆశపడకుండా భాగవతోత్తములతో సంశ్లేషానికి మనం ప్రయత్నం చేయాలి. ఆళ్వార్ తిరువడిగళే శరణం. தூயரமேத்தர் துன்ப இன்ப வினைகளாய் அவையல்லனாய் உயர நின்றது ஓர் சோதியாய்
உலகேழும் முண்டு உமிழ்ந்தான் தன்னை உலகேழும் உண்டு உமிழ்ந்தான் தன்னை அயரவாங்கும் நமந்தமர்க்கு அருணஞ்சினை அச்சுதானை தயரதற்கு மகன் தனையன்றி மற்றிலேன் தஞ்சமாகவே ஆழ்வார் திருவடிகளே சரணம்.